สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ พ้อกับบ่าวเท้าครับ มื้อนี้ มาพี่น้องมา มื้อนี้หาแนวส้มๆ จักหน่อยครับพี่น้อง มาตำบักม่วงครับพี่น้อง ยำไว้เรียบร้อย บักม่วงเหิม บักม่วงปุ้ม พี้พี่น้อง พี้ พี้ พาพี่พาน้องเบิ่ง บักม่วงปุ้ม ก้นส่วนพี้เด้อพี่น้อง พี้ ก้นส่วนเหลืองพอดีเลยแหละนี่ พอดีกินข้าวหน้าฝานแล้วก็ยำกินโลด ตัวนี้หน่วยเหิม เบิ่งติพี่น้อง ฮ้อนเอาครับพี่น้อง มื้อนี้มาพร้อมน้องสาวครับพี่น้อง สวัสดีค่ะ ครับผม อาวบ่อยู่ อาวไปเฮ็ดงานครับมื้อนี้ มาตำครับพี่น้อง ตำมื้อนี้ โอ้ ตำเลย ตำบักม่วง ตำแบบง่ายๆ ครับ ตำบักพริก แล้วก็เครื่องปรุง ปรุงหอม หอมแดงนะครับ หอมแดง แล้วก็ปลาแดก ปลาแดกกับชูรสกับน้ำตาล แค่นี้เด้อครับ บ่ได้มีหยังหลาย นี่ เอาเมนูส้มแข้ว เมนูยั่วน้ำลาย มาฝากพี่ตอนน้อง เบิ่ง ถ้าตำพี่น้อง ต้องหันข้างตำเด้ เพราะว่าหยัง เม็ดบักพริกมันสิเด้งใส่ตา นี่ เอาน้ำตาลลงไปตำใส่น้ำ มันจั่งหยาจั่งหน่อย มันจั่งแหลกไว นี่ตามสูตรครับ ตามสูตร บรรยากาศมื้อนี้ฮ้อนเอาครับพี่น้อง เอา ฮ้อนหลายคือฝนสิมา เบิ่งเด้อ ขอโทษขออภัยเด้อพี่น้อง เหื่อเด้อพี่น้องนี่ มีแต่เหื่อ เอา ใส่ชูรสครับ บัดนี้ ใส่ชูรสลงไป เมื่อกี้ใส่น้ำตาลลงไปนำแล้วจักหน่อย บัดนี้ก็ใส่ชูรส ใส่ปลาแดกลงไป โคเล่ โคเล่ ปรุงเท่านั้นตัวเนาะพี่น้องเนาะ บ่ยากครับ มื้อนี้กินแบบง่ายๆ เอาเมนูง่ายๆ ใส่อีกกัน โอ้ ย่านบ่นัว ใส่น้ำตาลเอา เออ ย่านบ่นัวใส่อีกเด้อพี่น้อง นั่น เอาเบิ่ง แล้ว แล้วเอาจักหน่วยน่ะ สี่หน่วย ปาด สี่หน่วยพี่น้องเอ้ย โอ้ย สิเปิดประตูห้องน้ำทันอยู่ รุ่นนี้บ่ต้องเปิดประตูนี่ พังเข้าไปเลย เดี๋ยวสิ ผักอีเลิดมีบ่เลย ยังบ่ มี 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 เออ ผักอีเลิดมี แกมผักอีเลิด ผักกระโดนดิ ผักกระโดน เพราะว่าหยังติ ของเปรี้ยวมันต้องคู่กับของฝาดตั๊ว คือแกมมะระ แกมมะระ โอ้ย เดี๋ยวพี่น้อง วันตำบักหุ่งเพิ่มบัดนี้ มา มาพี่น้อง มา เฮ้ย พูดแล้ว ซดคำต่อคำเลยเลย โอ้ย แต่ขาดน้ำแท้ ฮะ ขาดน้ำ ขาดน้ำ ใส่ปลาแดกเข้าไปอีก ใส่ปลาแดกกัน โอ้โห โอ้โห โอ้ย ตัวนี้ใส่น้ำหลายๆ ตัวนี้คือสิตวงๆ จักหน่อยปะ ฝูงบินต่ำก็กำลังมา ได้กินตวง เอ้า นี่ลงไป อ้าย หอมห่วยๆ เหม็นตวงๆ ขนาด เอาเบิ่ง เอาเบิ่ง หอม เอาหอม เออ หอม ไอ้เขาจะบอกว่าปลาแดกหอมอ่ะ เสียงฟ้าฮ้องบ่ โอ้ย เสียงรถ เสียงรถสไลด์แต่ว่าฟ้าฮ้อง กินน้ำอยู่บ่ เอาซิมดู ตัวกินน้ำอยู่บ่ ว่าบ่เผ็ดก็คือสิส่งเผ็ดอยู่เด้ เฮ้ย เจ้า เรียบร้อย ใส่ผู้เดียวโลด โอ้ ไป สี่หน่วย แซ่บๆ นำบ่าวเท้าครับพี่น้องมื้อนี้ สวัสดีครับ สวัสดีพี่น้องป้องปายสู่ผู้สู่คนครับ เอา สวัสดีพี่น้องอย่างเป็นทางการอีกเทื่อหนึ่งครับ มาพี่น้องมา เรียบร้อยแล้ว ซิมมืดๆ ครับมื้อนี้ ครึ้มฟ้าครึ้มฝนมา ใส่กับใบผักอีเลิดครับมื้อนี้ มา มา จวดๆ โลด กับหัวผักบัว สี่หน่วยครับ เบิดบ่น้อมื้อนี้ โอ้ย เข้าห้องน้ำบ่ทันโลดรุ่นนี้ มา มา บ่เว้าหลายอย่าห่างพี่น้อง สู่คู่สู่คน เมนูยั่วน้ำลาย ซดใส่โลดจั่งคัก โอ้ โอ้ย จวด จวด รอมึง สั่วบักม่วงจักมื้อ โอ้ โอ้ย ส่วงหวะเลย บักม่วงเหิม อดีตำแซ่บ ซุมกันกินหลายๆ คนพี่น้อง ใส่ปลาแดกใส่นัวๆ ดุย โอ้ ยำใส่กับผักอีเลื่อนกัน กรุบๆ ดีขนาด โว้ย คักพี่น้อง ฟ้าวม่วน ฟ้าวม่วน คักคือเก่า พุ้นน่ะ ใส่คำใหญ่ๆ โลด มันคัก พี่น้องอาจสิสงสัยว่า มันบ่ส้มบ่ ส้มอยู่ ส้มบ่แฮง บ่แฮงส่ำใด ส่ำบักม่วงปุ้มเพิ่ม เปรี้ยวครับ คำว่าบ่ใส่เผ็ด เปรี้ยวกับเผ็ด คันเพิ่นไปเจอกันนี่ โว้ย อยากหัวล่ะพี่น้อง นั่น ตอนพ้อกันบ่เท่าใด ตอนเพิ่นชวนกันออกมานี่ติ โอ้ โอ้ ขึ้นดังฮิตเลย โอ้ย ผักบั่วหัวนี่คือคักแท้ ว่าบ่เผ็ด ว่าบ่เผ็ด เผ็ดอยู่เด้พี่น้อง จุบเอาเบิ่งก่อน มื้อนี้กินบักม่วง กินบักม่วงแทนข้าว จวดดีครับ กูดเลยเนาะ สิซดใส่อ้าปากฮ้องออกโลด เบ้ย คักหลายพี่น้อง เข้าห้องน้ำแบบบ่ต้องเปิดประตูโลดครับ มื้อนี้ พังเลย เมนูยั่วน้ำลาย กินแล้วก็กินน้ำใส่หลายๆ ครับ บัดนี้ เว้ย เข้ากันปานหยัง รถแมคโครไฮดรอลิกเริ่มอ่อนแล้วพี่น้อง ตักสาลง สาลง ทีแรกหิวบ่ สาเข้าไวๆ เลย เดี๋ยวแดด เดี๋ยวครึ้มอยู่ ฝนสิมา เอา มาโลด ฮอดยาม ฮอดยามนี่มันเป็น เข้าสู่ฤดูยามฝนเนาะพี่น้อง โอ้ ยังคัก มันมีก็ได้ จวดคักอีหลีพี่น้อง เว้ย ถามว่าเผ็ดบ่ เผ็ดนิดๆ ใส่เผ็ดหลายก็บ่ได้เด้ เพราะว่าตอนกินบ่เท่าใดดอกพี่น้อง แต่ว่าตอนมันส่วนกันออกมาติ เว้ย รถแท็กแก้ฝุ่นพี่น้อง แก้ฝุ่นลงไฮ่ลงนา ฝนเริ่มมานะครับ ฝนเริ่มมา ฝนเริ่มตกแล้วนะครับ หลายหม่องหลายบ่อนก็มีน้ำเด้ เดี๋ยวก็เข้าสู่ช่วงฤดูฝนนะครับ ฤดูเฮ็ดไฮ่เฮ็ดนานะครับ ก็ฝนก็สิตกเร่งๆ เด้บัดนี้ บรรยากาศเขียวและแถวจั่งซี้ มีหญ้ามีหยังก็เขียว คือสิสบายตาขึ้นมาเนาะพี่น้องเนาะ เอ้า คลิปนี้ตำบักม่วงนะครับ สี่หน่วยเพียวๆ อุ้ย ใส่ผู้เดียวเลยพี่น้อง เว้ย คักหลาย จวดแล้ว เข้าห้องน้ำแบบบ่ต้องเปิดประตูโลด พังเขาเลย นอนเฝ้าเลย เอาหมอนกับผ้าห่มไปนอนเลย ฮะ แซ่บๆ อยู่นะครับ เหิงๆ ยังกินเทื่อหนึ่ง ทีแรกว่าสิซอยฝานน่ะเฮ็ดแจ่วคุยกิน มาลองเบิ่งแบบตำ ซดใส่ ซดใส่โลด มันจั่งสิคักนะครับ ถ้าเป็นแบบฝานแบบนั้นก็สิเป็นอีกรสชาติหนึ่งนะครับ แต่ว่าแบบนี้ก็แซ่บคือกัน เวลาเห็นเขาเจ้ากินเหล้าพี่น้อง เขาเจ้าสิเอาบักม่วงมาแกล้ม มันแก้กันได้เนาะพี่น้องเนาะ เพิ่นว่า เอา แซ่บๆ ฝากพี่ตอนน้องคือเก่านะครับ เอา คลิปนี้ก็เอาไว้ส่ำนี้เนาะพี่น้องเนาะ ฝากพี่ฝากน้องคือเก่านะครับ มักกะไลค์ ถืกใจกะแชร์บ่าวเฒ่านี่นะครับเด้อ สำหรับมื้อนี้ครับ สวัสดีครับ